Retomo la lectura de este libro 7 de la primera Enéada en 5. Πέμπτον. Ἀλλ᾽ ܗ ܗχελεύσεις τοῦ ἀγαθοῦ αἰτιὰ τοῦ ὁρᾶν καὶ συνειναεῖ τοι σκότει τὸ κακὸν εἰδὲ ἄνθεν τῇ ἐλείψει ܗ τοι σκότει, τεισουκεῖ καὶ πρώτον. Δεύτερον δὲ ἐστὶ τὸ σκότος, καὶ ܗ φύσις τοῦ κακοῦ οὐκ ἔτι ἐν τῇ βουλῇ, ἀλλὰ καὶ πρὸς ταῖς βουλαῖς. ܗ οὐκ ἐν τῇ ὅπωσουν ἐλείψει, ἀλλ᾽ ἐν τῇ παντελεῖ τὸ κακόν. Τὸ γοῦν ἐλειπὸν ὀλιγοεῖ τοῦ ἀγαθοῦ οὐ κακόν, δύναται γὰρ καὶ τελεὸν εἶναι ὡς πρὸς φύσιν τὴν αὐτοῦ. Ἀλλ᾽ ὅταν παντέλως ἐλειπεῖ, ὅπερ ἐστὶν ἡ βουλή, τοῦτο τὸ ὄντως κακὸν μηδὲ μίαν ἑκὼν ἀγαθοῦ μοιρᾶν. Οὐδὲ γὰρ τὸ εἶναι ἔκειει ἡ βουλή, ἵνα ἀγαθοῦ ταύτῃ μετεικῇν, ἀλλ᾽ ὁμόνυμον αὐτῇ τὸ εἶναι, ὡς ἀληθὲς εἶναι λέγειν αὐτῷ μὴ εἶναι. ܗ οὖν ἐλείψεις ἔκειει μὲν τὸ μὴ ἀγαθὸν εἶναι, ἡ δὲ παντελὴς τὸ κακόν. Ἡ δὲ πλειὸν τὸ πέσειν εἰς τὸ κακὸν δύνασται καὶ ἡ δὲ κακόν. Τοι κρηὶ τὸ κακὸν νοείσθαι μηδὲ τόδε τὸ κακόν, οἰὸν ἀδικίαν ἢ ἄλλην τίνα κακίαν, ἀλλ᾽ ἐκεινῶ ὁ οὐδὲν μὲν πω τοῦτον. Ταῦτα δὲ οἰὸν εἶδε ἐκεινοῦ προστέκεις εἰδοποιούμενα, οἰὸν ἐν μὲν σουκεῖ πονηρίαν καὶ ταύταις αὖ εἶδε ἡ βουλὴ περιῆν, ἐ τοῖς μερέσι ταῖς σουκαῖς, ἐ τοι τὸ μὲν οἰὸν ὁρᾶν εἶναι, τὸ δὲ ὅρμαν ἥ πάσχειν. Ἡ δέ τις τείτῳ καὶ τὰ ἔξω σουκαῖς κακὰ εἶναι, πῶς ἐπ᾽ ἐκείνην τὴν φύσιν ἀναξεῖ οἰὸν νόσον, πενιάν; Ἡ νόσον μὲν ἔλειψιν καὶ ὑπερβολὴν σωμάτων ἐν ὑλῶν τάξιν καὶ μετρὸν οὐκ ἀνεκομένων, ἀισκὼς δὲ βουλὴν οὐ κρατητεῖσαν ἐδεῖ, πενιὰν δὲ ἐνδειάν καὶ ἐστέρεσιν ὧν ἐν κλειαὶ ἔσμεν διὰ τὴν βουλὴν ἑι συνεζευγμέτα φύσιν ἑκούσαν κρεσμοσυνὴν εἶναι. Ἡ δὲ ταῦτα ὀρθῶς λέγεται, οὔ τε τέων ἡμᾶς ἀρκεῖν κακὸν εἶναι κακοὺς παρ᾽ αὐτῶν ὄντας, ἀλλὰ πρὸ ἡμῶν ταῦτα. ἍΙδαν ἀνθρώπους κατάσχει, κατοίκειν οὐκ ἑκόντας, ἀλλ᾽ εἶναι μὲν ἀποφύγειν κακὸν τὸν ἐν σουκεῖ τοῖς δύνετεισι, πάντας δὲ οὐ δύνασται. Τεοῖς δὲ βουλαῖς παρούσαις τοῖς ἀισθητοῖς τὸ κακὸν μὴ παρειναῖ, τὴν κακίαν ἐν ἀνθρώποι ἑκούσιν, ὅτι μηδ᾽ ἀνθρώποις ἁπάσει. Κράτειν γὰρ αὐταῖς, ἀμεινοὺς δέ, οἷς μὴ παρέσθη, καὶ τούτοι κρατεῖν δὲ τοι μὴ ἐν βουλῇ ἐν αὐτοῖς ὄντι. Ἕκτον. Ἐπισκεπτέων δὲ καὶ πῶς λέγεται μὴ ἂν ἀπολέσθαι τὰ κακά, ἀλλ᾽ εἶναι ἐξ ἀνάγκης. Καὶ ἐν τεοῖς μὲν οὐκ εἶναι, περιπολεῖν δὲ τὴν νετὴν φύσιν καὶ τὸν δὲ τὸν τόπον αἰεῖ. Ἄρ οὖν οὕτως εἴρεται, ὡς τοῦ μὲν οὐρανοῦ καθαροῦ κακὸν ὄντως αἰεῖ ἐντάξει εἰόντος καὶ κοσμοὶ περομένου, καὶ μήτε ἀδικίας ἐκειούσης, μήτε ἄλλης κακίας, μήτε ἀδικοῦντα ἀλληλά, κοσμοὶ δὲ περόμενα ἐν γεὶ τῇ τῆς ἀδικίας καὶ τῆς ἀταξίας οὖσις; Τοῦτο γάρ ἐστιν ἡ ἐρνητὴ πύσις καὶ ὁδὲ ὁ τόπος. Ἀλλὰ τὸ ἐντεῦθεν πευγεῖν δεῖ οὐκ ἔτι περὶ τῶν ἐπὶ γῆς λέγεται. Πουγὴ γὰρ πέσιν οὐ τὸ ἐκ γῆς ἀπελθεῖν, ἀλλὰ καὶ ὧν τὰ ἐπὶ γῆς δικαίων καὶ ὁσίων εἶναι μετὰ προνήσεως, ὡς εἶναι τὸ λεγομένον πευγεῖν κακίαν δεῖν, ὥστε τὰ κακὰ αὐτοὶ ἡ κακία καὶ ὅσα ἐκ κακίας. Καὶ τοῦ προσδιαλεγομένου δὲ ἀναηρέσιν λέγοντος κακὸν ἐσέσται, ἡ πείθει τοὺς ἀνθρώπους ἅ λέγει, ὁδὲ πέσι μὴ δύνασθαι τοῦτο γενέσθαι. Τὰ γὰρ κακὰ εἶναι ἀναγκαῖ, ἐπ᾽ ὑπὲρ τοῦ λανθιὸν τί δεῖ εἶναι τοὶ ἀγαθοῖ. Τὴν μὲν οὖν κακίαν τὴν περὶ ἀνθρώπων πῶς οἴον τῇ ἐναντίον εἶναι ἐκεινοῖ τοὶ ἀγαθοῖ; Ἐναντίον γὰρ τοῦτο τί ἁρετεῖ. Αὐτὴ δὲ οὐ τὸ ἀγαθόν, ἀλλὰ ἀγαθόν, ὃ κρατεῖν τῆς βουλῆς ποιεῖ. Ἐκεινοῖ δὲ τοὶ ἀγαθοῖ πῶς ἂν τι εἴη ἐναντίον; Οὐ γὰρ δὲ ποιείων. Ἔτα τίς ἀνάγκη παντακοῦ, ἢ τάτερον τὸν ἐναντίον καὶ τάτερον; Ἐνδέκεσθω μὲν γὰρ καὶ ἐσθῶ γῆ καὶ τὸ ἐναντίον τοῦ ἐναντίου αὐτοὶ ὄντος, οἰὸν οὐκ ὑγιείας οὖσις ἐνδέκεται καὶ νοσὸν εἶναι, οὐ μὲν ἐξ ἀνάγκης. Ἡ οὐκ ἀνάγκη λεγεῖν αὐτόν, ὡς ἐπὶ παντὸς ἐναντίου τοῦτο ἀληθής, ἀλλ᾽ ἐπὶ τοῦ ἀγαθοῦ εἰρεθεῖ. Ἀλλ᾽ ἡ οὐσία τ᾽ ἀγαθὸν πῶς ἐστιν αὐτοὶ τί ἐναντίον; Ἢ τοὶ ἐπικεινὰ οὐσίας; Τὸ μὲν οὖν μὴ εἶναι μηδὲν οὐσιαὶ ἐναντίον ἐπὶ τῶν κατ᾽ ἕκαστα οὐσιῶν ἔστι πιστὸν τῇ ἐπαγωγῇ δεδειγμένον. Ὅλος δὲ οὐσιαὶ οὐκ ἔστι δεδειγμένον. Ἀλλὰ τί τῇ καθ᾽ ὅλου οὐσιαὶ ἔσται ἐναντίον καὶ ὅλως τοῖς πρώτοις; Ἢ τῇ μὲν οὐσιαὶ ἡ μὴ οὐσία, τῇ δὲ ἀγαθοῦ πύσει ἔτις ἔστι κακοῦ πύσις καὶ ἀρκῇ. Ἀρκεῖ γὰρ ἂν πω, ἡ μὲν κακόν, ἡ δὲ ἀγαθόν, καὶ πάντα τὰ ἐν τῇ πύσει ἑκατέραι ἐναντία. Ὥστε καὶ τὰ ὅλα ἐναντία καὶ μᾶλλον ἐναντία ἡ τὰ ἄλλα. Τὸ μὲν γὰρ ἄλλα ἐναντία ἡ ἐν τοὶ αὐτοὶ ἡδείοντα ἡ ἐν τοὶ αὐτοὶ γένει καὶ κοινοῦ τινός ἐστι μετειλέποτα ἐν οἷς ἐστίν. Ὅσα δὲ κορίς ἐστι, καὶ ἅ τοὶ ἑτεροὶ ἔστι συμπλήρωσι τοῦ ᾧ ἐστι. Τούτων τὰ ἐναντία ἐν τοὶ ἑτεροὶ ἐστι, πῶς οὐ μάλιστα ἂν εἴη ἐναντία, ὑπὲρ ἐναντία τὰ πλείστων ἀλληλῶν ἀπεστεκότα; Πέρατι δὲ καὶ μετροὶ καὶ τὰ ἄλλα ὅσα ἔν ἐστιν ἐν τῇ τιεῖ πύσει, ἀπειριὰ καὶ ἀμετρίᾳ καὶ τὰ ἄλλα, ὅσα ἔκειθ᾽ ἡ κακὴ πύσις, ἐναντία. Ὥστε καὶ τὸ ὅλον τοὶ ὅλοὶ ἐναντίον. Καὶ τὸ εἶναι δὲ ψευδόμενον ἔκειθ᾽ καὶ πρῶτος καὶ ὄντως ψευδός. Τοὶ δὲ τὸ εἶναι τὸ ἀληθὸς εἶναι. Ὥστε καὶ κατὰ τὸ ψευδὸς τοὶ ἀληθεῖ ἐναντίον καὶ τὸ μὴ κατ᾽ οὐσίαν τοὶ κατ᾽ οὐσίαν αὐτῆς ἐναντίον. Ὥστε ἡμῖν ἀναπέπανται τὸ μὴ παντακοῦ οὐσιαὶ μηδὲν εἶναι ἐναντίον, ἐπεὶ καὶ ἐπὶ πυρὸς καὶ ὑδάτος ἐδεξάμεθα ἂν εἶναι ἐναντία, Ἡ μὲ κοινὸν ἥν ἡ βουλὴ ἥν αὐτοῖς, ἐφεῖστο θερμὸν καὶ ξηρὸν καὶ ὑγρὸν καὶ σουκρὸν συμβεβηκότα ἐγίνετο. Ἡ δὲ ἐπ᾽ αὐτῶν ἥν μόνα τὴν οὐσίαν αὐτῶν συμπληροῦντα ἀνεῦ τοῦ κοινοῦ, ἐγίνετο ἂν ἐναντίον καὶ ἐν ταύτᾳ οὐσία οὐσιαὶ ἐναντίον. Τὰ ἀρὰ πάντε κεκορισμένα καὶ μηδὲν ἑκόντα κοινὸν καὶ πλείστην ἀπόστασιν ἑκόντα ἐν τῇ πύσει αὐτῶν ἐνάντια. Ὑπερπέρ αἱ ἐναντιώσεις οὐκ εἰποιόντι οὐδὲ ὁλὸς ὅτιοῦν γένος τῶν ὀντῶν, ἀλλ᾽ εἰ πλείστων ἀλλήλων κεκορίσται καὶ ἐξ ἀντιθέτων, συνίστηκε καὶ τὰ ἐνάντια ποιεῖ. Ἕβδομον. Ἀλλὰ πῶς οὖν ἐξ ἀνάγκης ἡ τὸ ἀγαθὸν καὶ τὸ κακόν; Ἆρ οὖν οὕτως ὅτι ἐν τῇ πάντι δεῖ τὴν βουλὴν εἶναι; Ἐξ ἐναντίων γὰρ ἐξ ἀνάγκης τόδε τὸ πᾶν, ἡ οὐδ᾽ ἂν εἴη μὴ βουλῆς οὐσής. Μεμιγμένη γὰρ οὖν δὲ ἡ τοῦδε τοῦ κόσμου φύσις ἐκ τῆ νοῦ καὶ ἀνάγκης, καὶ ὅσα παρὰ Θεοῦ εἰς αὐτὸν ἐκεῖ ἀγαθά, τὰ δὲ κακὰ ἐκ τῆς ἀρχαίας φύσεως, τὴν βούλην λέγων τὴν ὑποκειμένην ὑπὸ κοσμηθεῖσαν ἡ θεοηθῷ, ἀλλὰ πῶς νε τὴν φύσιν; Τὸ μὲν γὰρ τόνδε τὸν τόπον ἔστω δεικνύειν τὸ πᾶν. Ἡ τὸ ἄλλ᾽ ἐπιπέρ ἐγένεσται, ἀθανάτοι μὲν οὐκ ἔστι, ὅτι γῆ μὲν λουθήσεσθε δὶ ἐμοὶ. Ἡ δὲ οὕτως, ὀρθῶς ἂν λέγοιτο μὴ ἂν ἀπολέσθαι τὰ κακά. Πῶς οὖν ἐκπεύσεται; Οὔτοι τόποι πέσιν, ἀλλ᾽ ἀρεθεῖν κτισάμενος καὶ τοῦ σώματος αὐτῶν κορίσας. Οὕτω γὰρ καὶ βουλῆς. Ὡς ὁ γῆ οὐσῶν τοὶ σώματι καὶ βουλεῖ σύνεστι, τῷ δὲ κορισαῖ καὶ μὴ δέλων ποῦ αὐτὸς ποιεῖ. Τὸ δὲ ἐν θεοῖς εἶναι, ἐν τοῖς νοέθοις. Οὔτοι γὰρ ἀθάνατοι. Ἔστι δὲ τοῦ κακοῦ λαβεῖν καὶ οὕτω τὴν ἀνάγκην. Ἐπεὶ γὰρ οὐ μόνον τὸ ἀγαθὸν ἀνάγκη τε ἐκβάσεται παρ᾽ αὐτοῦ, ἡ οὕτω τις ἐθέλει λέγειν, τῇ ἀεὶ ὑποβάσει καὶ ἀπόστασι τὸ ἐσχατόν, καὶ μεθ᾽ ὃ οὐκ ἦν ἔτι γένεσθαι ὅτιοῦν, τοῦτο εἶναι τὸ κακόν. Ἐξ ἀνάγκης δὲ εἶναι τὸ μετὰ τὸ πρῶτον, ὥστε καὶ τὸ ἐσχατόν. Τοῦτο δὲ ἡ βουλὴ μηδὲν ἐπιεικοῦσα αὐτοῦ, καὶ αὐτῇ ἡ ἀνάγκη τοῦ κακοῦ. Ὄκτον. Ἡ τις λέγει μὴ διὰ τὴν βουλὴν ἡμᾶς γενέσθαι κακοὺς, μήτε γὰρ τὴν ἀγνοίαν διὰ τὴν βουλὴν εἶναι, μήτε τὰς ἐπιθυμίας τὰς πονηράς. Καὶ γὰρ ἡ διὰ σώματος κακίαν ἡ σύστασις γίνοιτο, μὴ τὴν βουλήν, ἀλλὰ τὸ εἶδος ποιεῖν, οἰών θερμότητας, σουκρότητας, μικρῶν, ἁλμουρῶν καὶ ὅσα χυμῶν εἴδε, ἔτι πληρώσεις κενώσεις, καὶ πληρώσεις οὐκ ἁπλῶς, ἀλλὰ πληρώσεις τοὶ ὄνδε, καὶ ὁλὸς τὸ τοὶ ὄνδε εἶναι τὸ ποιοῦν τὴν διαφορὰν τῶν ἐπιθυμιῶν καὶ ἡ βούλη δοξῶν ἐσφάλμενον, ὥστε τὸ εἶδος μᾶλλον ἡ τὴν βουλὴν τὸ κακὸν εἶναι, καὶ οὕτως οὐδὲν ἑτὼν τὴν βουλὴν συγχωρεῖν ἀναγκαστήσεται τὸ κακὸν εἶναι. Ἄτε γὰρ ποιεῖ ἡ ἐν βουλεῖ ποιώτης, οὐ χωρὶς οὖσα ποιεῖ, ὥσπερ οὐδὲ τὸ σκῆμα τοῦ πελέκους ἁνεῦ σιδέρου ποιεῖ. Ἔτα καὶ τὰ ἔντει χουλεῖ εἰ δὲ οὐ ταῦτά ἐστιν, ἀπέλθεν ἡ ἑπ᾽ αὐτῶν ὑπέρκεν. Ἀλλὰ λόγοι ἑνουλοὶ πλαρέντες ἐν χουλεῖ καὶ τῆς πύσεως τῆς ἑκεινῆς ἀναπλησθέντες. Οὐδὲ γὰρ τὸ ποῦρ αὐτὸ καιεῖ, οὐδὲ ἁλῶτί τὸν ἑπ᾽ ἑαυτὸν ταῦτα ἐργάζεται, ἁ ἔντει χουλεῖ γενόμενα λέγεται ποιεῖν. Γενόμενη γὰρ κουριά τοῦ ἐς αὐτὴν ἐμπαστασθέντος πτελεεῖ αὐτῷ διολοῦσι τὴν αὐτῆς παρατεῖσά πύσιν ἐνάντιαν οὖσαν; Οὔ τοι θερμοὶ τὸ σουκρὸν προσπέρουσαι, ἀλλὰ τοι ἑδεὶ τοῦ θερμοῦ τὸ αὐτῆς ἀνειδεὸν προσάγουσα καὶ τὴν ἁμορφίαν τῇ μορφῇ καὶ ὑπερβολὴν καὶ ἔλειψιν τῇ μεμετρημένῃ, ἑῶς ἂν αὐτῷ ποιήσῃ αὐτῆς, ἀλλὰ μὴ αὐτοῦ ἔτι εἶναι, ὥσπερ ἓν τρόπει ἐσδοίων τὸ εἰσενεχθῆν μηκέτι εἶναι ὅπερ προσελήλυτην, ἀλλ᾽ αἷμα κουνὸς καὶ πᾶν κουνίον καὶ κουμοὶ πάντες ἀπὲρ τοῦ δεξαμενοῦ ἑκεινοῦ. Ἡδῆς ὁ μαχητιὸν τὸ κακόν; Χουλὴ ἂν εἶ καὶ ταύτῃ ἡτιὸν τὸν κακόν. Ἀλλὰ κρατεῖν ἑδεὶ ἁλῶς ἂν ἐποίει, ἀλλ᾽ οὐ καθαρὸν τὸ δυνάμενον κρατεῖν, ἡ μὴ πουγοῖ. Καὶ ἐσφοδρότεραί δ᾽ ἐαὶ ἐπιθυμίαί κράσει τοιάνδε σωμάτων, ἀλλὰ ἴδε ἁλῶν, ὥστε μὴ κρατεῖν τὸν ἐν ἑκαστοὶ. Ἁμπλούτεροι δὲ καὶ πρὸς τὸ κρινεῖν διὰ σωμάτων κακὴν κατεψυγμένοι καὶ ἐμπεποδυσμένοι, αἱ δὲ ἐνάντιοί ποιοῦσιν ἀνερματίστους. Μαρτυροῦσι δὲ ταῦτα καὶ αἱ πρὸς καιρὸν ἑξεῖς. Πληροῖς μὲν γὰρ ἁλοὶ καὶ ταῖς ἐπιθυμίαις καὶ ταῖς διανοίαις, καινοὶ δὲ ἁλοὶ καὶ τάδι πληρωθέντες ἁλοὶ, τάδι δὲ ἁλοὶ. Ἔστω δὲ πρῶτος μὲν τὸ ἁμέτρον κακόν. Τὸ δὲ ἐν ἁμετρίαί γενόμενον ἢ ὁμοιώσῃ ἢ μεταλείψῃ, τοὶ συμβεβεκαίναι αὐτοὶ δεύτερος κακόν. Καὶ πρῶτος μὲν τὸ σκοτός, τὸ δὲ ἐσκοτισμένον δεύτερος ὡς αὐτός. Κακία δὲ ἁγνοία οὖσα καὶ ἁμετρία περισυκεῖν δεύτερος κακόν καὶ οὐκ αὐτὸ κακόν. Οὐδὲ γὰρ ἀρετὴ πρῶτον ἀγαθόν, ἀλλ᾽ ὅ τι ὁμοιῶται ἢ μετειλεπεῖν αὐτοῦ. Bueno, vamos a parar esta grabación del libro 8 en 9. Seguimos después.